중요온담탕은 감기가 낫지 않고 만성화되어 기침, 가래, 미열 등이 남아있는 경우에 주로 활용되는데, 간혹 미열로 인하여 가슴이 답답하고 뭔가 들어있는 것처럼 기분이 개운치 못하다고 호소하기도 합니다. 가슴 쪽에 열이나 기운이 막힌 느낌을 고하게 느껴서 불면, 불안, 신경과민 등의 증상을 일으키기도 하고 악순환을 유발하기에 흉내형, 소양병기, 허실 중간증이라는 병태에 해당됩니다. 머리부터 발끝까지 증상들을 요약하면 다음과 같습니다. 전신, 불면, 신경과민, 불안, 미열, 호흡기, 기침, 객담. 하루 3번 꾸준히 복용해 주세요.